안녕하세요. 문 닫지 마세요. 기관사님, 저희 좀 태워주세요. 근데 많아요. 저울로 가서 받아. 플라스틱이네. 안녕. 우리 이따 증기기관차에서 밥 먹자. 정 안 되면 다른 데 가서 먹으면 돼. 미치겠어요. 언니 너무 귀여웠어. 지호야, 기차를 봐야지. 프로필만 보면 안 되고. 아우 진짜. 재밌다. 진짜 신기하다. 기차 마을. 그거랑 나를 거예요? 뭐야? 흥미 이름. 뭐야? 여기 이거 터졌다. 출발했다. 지호야, 운전 잘한다. 이쪽도 여기 여기 봐봐. 자세히 봐야 돼, 지호야. 제발. 왜 안 나오지? 너 여기 있어라. 너 엄마가 너무 부럽다. 왜 아무도 없지?
미사일 들어간다. 여기서 발사하는 거야? 아니지, 절로 들어가고 있어. 일로 와봐, 이제. 여기서 지금 미사일이 들어가는 거라고. 봐봐. 1, 2, 3. 그리고 여기 봐봐, 여기를 봐. 여기 나온다. 민다. 저쪽으로 가봐. 저기 봐, 파란색. 두구두구두구두구두구. 두구두구두구두구두구두구. 통하는 거 아니야? 통? 두근두근두근두근. 이제 발사될 것 같아. 하람아 봐봐. 하나 지호야 저기 봐봐. 위에. 위로 올라갔어. 두구두구두구두구두구. Three, 두. 와! 몸무게가 비슷해가지고 잘 안 움직이고. 오! 하람아 점프. 옳지. 점프해줘야지 하람이도. 잘 잡아야 돼. 넘어지지 않게. 아니 또 옷이 또 약간 맞추 입은 것 같아. 귀여워. 흑과 백이네, 오늘. 너무 귀여워요 언니. 우리 잘 다니니까 또. 아 진짜 귀엽다. 지호는 꼭 손을 잡아야 돼서 사람이 되게 좀 답답할 것 같아. 강아지 잡자고. 어린이 돈가스 2개 먹어야겠다. 그래도 되고 우리가. 이거 옛날 기차 모델이야. 아니야, 느려줘. 누려? 이렇게 가야지 다른 거지. 지금 느린다고. 이거 계속 누르면 안 됩니다. 계속 누르면 안 되세요, 손님. 네? 얘들아 아까 기차 재밌었어? 초록불 누르기? 네. 두아람, 번지로 뿌이. 뿌이. 봐봐, 형아처럼 해봐. 아니, 나 안 했어. 이렇게 같이 하는 거 다 같이. 나 안 했어, 아예. 하나, 둘, 셋. 하나만. 짠해줘, 짠. 지호도 짠. 한 명이 많아요. 아 짠했어? 둘이 짠했어? 짠해야지 둘이. 하나